गुड मॉर्निंग चिल्ड्रन मन लास्ट क्लास होल नंबर्स अने चैप्टर मन नंबर लाइन मीद एडिशन सब्ट्रैक्शन मल्टिप्लिकेशन चेप्पुकुन्नाम कंपेरिजिंग द होल नंबर्स कूडा चेप्पुकुन्नाम इप्पुडु प्रॉपर्टीज ऑफ होल नंबर्स चेप्पुकुंटुन्नानु प्रॉपर्टीज ऑफ होल नंबर्स प्रॉपर्टीज ऑफ होल नंबर्स ओके प्रॉपर्टीज ऑफ होल नंबर्स अंटे चूद्दाम फर्स्ट ऑफ ऑल ओक्क प्रॉपर्टी कूडा सो सिंपल प्रॉपर्टीज उंटायी इप्पुडु चेप्पिन मीकु 6th 7th 8th वरकु मीकु ई प्रॉपर्टीज अनेवि मीकु कंटिन्यूस गा मीकु वस्तायनि अन्नवि ओके फर्स्ट प्रॉपर्टी एंटंटे क्लोजर प्रॉपर्टी क्लोजर प्रॉपर्टी क्लोजर प्रॉपर्टी अंटे एट्ले चूडंडि चेप्तां सिंपल गा होल नंबर्स लो एनी टू होल नंबर्स तीसुको एवैना टू थ्री होल नंबर्स सम ऑफ टू होल नंबर्स टू प्लस थ्री फाइव फाइव इज आल्सो होल नंबर दैट्स ऑल एनी होल नंबर्स लो जीरो नुंचि ए नंबर तीसुको सपोज टेन ट्वेंटी होल नंबर्स टेन प्लस ट्वेंटी थर्टी इज द होल नंबर दट इज द क्लोजर प्रॉपर्टी ऑफ होल नंबर्स अंडर एडिशन अंडर एडिशन लो अंटे एनी ए टू होल नंबर्स तीसुकुन्ना आ रेंडिटिनी प्लस चेस्ते मल्ली अगेन होल नंबर वस्तुंदी दट इज द क्लोजर प्रॉपर्टी एना ओकेना अर्थमैंदा नेनु रास्तानु सपोज इन जनरल sum of any sum of any two whole numbers is always whole number is always होल नंबर ओके अंटे सपोज ए कामा बी आर टू होल नंबर्स ए प्लस बी इज आल्सो होल नंबर दिस इज द क्लोजर प्रॉपर्टी अंडर एडिशन इट इज ए क्लोजर प्रॉपर्टी अंडर एडिशन एनी टू नंबर तीसुकुन्ना गिवन सम एग्जाम्स इतना चूँगी इन टू कामा थ्री होल नंबर्स कदना टू कामा थ्री होल नंबर्स टू प्लस थ्री इज इक्वल टू फाइव दिस इज द होल नंबर अगेन एग्जाम्पल चूँगी इंकोटी तीसुकोंडी सपोज टेन कामा नाइन रेंडु होल नंबर्स है ओके अर्थमैंदा अंदरिकन्ना टेन प्लस नाइन इज टेन प्लस नाइन अंदरना नाइनटीन इज ए होल नंबर इज ए होल नंबर दिस इज द क्लोजर प्रॉपर्टी अंडर एडिशन ओके ना अर्थम लेदन्ना इप्पुडु नेक्स्ट प्रॉपर्टी मनं नेर्चुकुंटां राइट डाउन मन चूँ कम्यूटेटिव प्रॉपर्टी नैक्स्टे कम्यूटेटिव प्रॉपर्टी कम्यूटेटिव प्रॉपर्टी अंत लेना सपोज चूँ एग्जाम चुप्तान टू प्लस थ्री अंतना फाइव टू थ्री होल नंबर्स टू प्लस थ्री फाइव इजे होल नंबर ओके रिवर्स आर्डर मार्चा थ्री प्लस टू अंतना फाइव अंत द सम इज द सेम सम इज द सेम टू प्लस थ्री प्लस टू फाइव इज द सेम तो द आर्डर आफ् एडिशन आफ् ए पेर आफ होल नंबर्स इज आल्टर्ड टू नंबर्स एडिशन चेसेटप्पुडु दानि मनं आर्डर मार्चाम टू प्लस थ्री अन्नाम थ्री प्लस टू अन्नाम कानी वेर इज सम इज द सेम दिस इज द कम्यूटेटिव प्रॉपर्टी
అండర్ ఎడిషన్ ఓకేనన్నా మీరు ఎనీ టూ హోల్ నెంబర్స్ తీసుకోండి మీకు ఇదే వస్తుంది ద సమ్ ఇస్ సేమ్ టు ద ఆర్డర్ ఆఫ్ ఎడిషన్ ఆఫ్ పెయిర్ ఆఫ్ హోల్ నెంబర్స్ ఇస్ ద ఆల్టర్డ్ ఇన్ జనరల్ ఫామ్ చూడండి దీన్ని ఆరాయచ్చు అంటే యాక్చువల్గా మీకు ఇవన్నీ సెవెంత్లో ఉంటాయి కానీ ఇక్కడ చెప్తాను ఏ కామా బిఆర్ హోల్ నెంబర్స్ ఏ కామా బిఆర్ హోల్ నెంబర్స్ చూడండి ఏమవుతుందంటే ఏ ప్లస్ బి అయినా బి ప్లస్ ఏ అయినా ఇద సేమ్ ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు బి ప్లస్ ఏ దిస్ ఈజ్ ద కమ్యుటేటివ్ ప్రాపర్టీ అండర్ ఎడిషన్ అది ఓవర్ ఎడిషన్ దిస్ ఈజ్ ఏ కమ్యుటేటివ్ ప్రాపర్టీ అండర్ ఎడిషన్ ఓకేనన్నా ఇప్పుడు ఎగ్జాంపుల్స్ చెప్తాను చూడండి కొన్ని గివెన్ సమ్ ఎగ్జాంపుల్స్ చెప్తాం సపోజ్ ఇప్పుడు ఏజ్ ఈక్వల్ అని అక్కడ చెప్పానండి టూ బి త్రీ అన్న అండ్ ఇప్పుడు ఏమవుతుంది టూ ప్లస్ త్రీ అంతనన్నా ఫైవ్ అగైన్ త్రీ ప్లస్ టూ కూడా ఫైవ్ అంతే ఇంకో ఎగ్జాంపుల్ ఇచ్చుకోండి ఏజ్ ఈక్వల్ టు ఫైవ్ బీజ్ ఈక్వల్ టు సెవెన్ అండ్ ఎంత అవుతుంది ఇప్పుడు ఏ ప్లస్ బి ఫైవ్ ప్లస్ సెవెన్ బి ప్లస్ ఫైవ్ అంటే సారీ బి ప్లస్ సెవెన్ సెవెన్ ప్లస్ ఫైవ్ అంతేనా ట్వెల్వ్ ఇక్కడ మధ్యంత ఇక్కడ ఇక్కడ అసలు ఇక్కడ కూడా మధ్యంత రాసుకోవచ్చు పర్వాలేదు అండ్ మనం ఆర్డర్ మార్చుకున్నా కూడా ఇక్కడ మనకి సేమ్ వాల్యూ వచ్చింది దిస్ ఈజ్ ద కమ్యుటేటివ్ ప్రాపర్టీ అండర్ ఎడిషన్ ఫర్ హోల్ నెంబర్స్ సార్ దిస్ ఈజ్ ద హోల్ నెంబర్స్ ఇక్కడ మీకు డౌట్ రావాలి సార్ ముందు మరి దీనికంటే ముందు ఉంది కదండి నేచురల్ నెంబరు దానికి కూడా ఇవి అవుతాయని చెప్పేసి అవుతుంది హోల్ నెంబర్స్ ఏ ప్రాపర్టీస్ అయితే ఇందులో ఇక్కడ ఇక్కడ అవుతున్నాయో ఆ ప్రాపర్టీస్ అన్నీ కూడా హోల్ నెంబర్స్కి ఇంప్లిమెంట్ జరుగుతూ ఉంటుంది ఓకేనన్నా రైట్ డౌన్ రైట్ నాన్న ఇప్పుడు థర్డ్ ప్రాపర్టీకి వద్దాం చూడండి అసోషియేటివ్ ప్రాపర్టీ ఏంటనేది అసోషియేటివ్ ప్రాపర్టీ ఇప్పుడు ఇందులో ఎలా ఉంటుంది అని అంటే ఇన్ జనరల్ ముందు మనం ప్రాపర్టీ రాసిన తర్వాత ఎగ్జామ్ చెప్తాను ఇన్ జనరల్ ఏ కామా బి అండ్ సి ఆర్ హోల్ నెంబర్స్ ఎంతమంది టూ నెంబర్స్ తీసుకున్నాం ఇప్పుడు మనం ఇక్కడ నుంచి త్రీ నెంబర్స్ తీసుకుంటాం ఏ బి అండ్ సి అనే త్రీ తీసుకుంటాం అన్న తీసుకునేటప్పుడు ఇది మనకి ఇవన్నీ అక్కడ మనకి ఓవర్ ఎడిషన్ చూడండి ఇవన్నీ ఇక్కడ ప్లస్గా చెప్తున్నాం ఓకే ఏ ప్లస్ బి ప్లస్ సి ఇవే నెంబర్ సేమ్ నెంబర్స్ తీసుకున్నాం ఏ ప్లస్ బి ప్లస్ సి కానీ ఇక్కడ మనం ఏం చేస్తామంటే ఇక్కడ మనం ఫస్ట్ వీఆర్ సింప్లిఫై ద ఏ ప్లస్ బి ఏ బ్రాకెట్ ఏ ప్లస్ బి ప్లస్ సి ఇజ్ ఈక్వల్ టు ఇక్కడ ఫస్ట్ మనం ఈ రెండు ప్లస్ చేసిన తర్వాత ఇది ప్లస్ చేయాలి ఇజ్ ఈక్వల్ టు ఇక్కడ ఇక్కడ ఏ ప్లస్ బి ఉంది సరే ఇక్కడ ఏబిని ప్లస్ చేసాం ఇక్కడ ఇప్పుడు బి ప్లస్ సిని ముందు మనం ప్లస్ చేయాలి అయినా నేను ఆన్సర్ ఇది సేమ్ ఇది సింప్లిఫై చేసినా ఇక్కడ సింపుల్ చేసినా రెండింటి ఆన్సర్ తలగా ఒక ఈక్వల్ ఆన్సర్ వస్తుంది దిస్ ఈజ్ ద అసోషియేటివ్ ప్రాపర్టీ దిస్ ఈజ్ అసోషియేటివ్ ప్రాపర్టీ అండర్ ఎడిషన్ చూడండి ఇవన్నీ ఎడిషన్ ఉంటాయి మూడు కూడా ఓకే అండర్ ఎడిషన్ ఫర్ హోల్ నెంబర్స్ ఓకేనన్నా ఇప్పుడు ఇక్కడ మనం ఎగ్జాంపుల్ ఇస్తాం చూడండి ఒకసారి గివెన్ సమ్ ఎగ్జాంపుల్స్ సపోజ్ ఇంకా తీసుకోండి ఏజ్ ఈక్వల్ టు టూ బీజ్ ఈక్వల్ టు త్రీ సిజ్ ఈక్వల్ టు ఫోర్ హోల్ నెంబర్స్ ఓకే మనం రెండు మనం చెక్ చేద్దాం చూడండి ఫస్ట్ ఏముంది ఏ ప్లస్ బి ప్లస్ సి ఏ ప్లస్ బిని ముందు మనం ప్లస్ చేయాలి అంటే ఏ టూ బి త్రీ ఫోర్ టూ ప్లస్ త్రీ ముందు మనం ప్లస్ చేయాలి ఓకే టూ ప్లస్ త్రీ అంటే చెప్పండి బ్రాకెట్లు ఉందని ఫస్ట్ ఇయర్ సింప్లిఫై టూ ప్లస్ త్రీ అంటే ఎంతనన్నా ఫైవ్ ప్లస్ ఫోర్ ఫైవ్ ప్లస్ ఫోర్ ఎంతనన్నా నైన్ ఓకే రెండో నెక్స్ట్ ఏముంది ఏ ప్లస్ బి ప్లస్ సిలో బి ప్లస్ సిని మనం చేసుకోవాలి టూ ప్లస్ త్రీ ప్లస్ ఫోర్ త్రీని ఫోర్ని ఇక్కడ మనం చేయాలి సింప్లిఫై ఫస్ట్ ఇందాక ఏం చేసాం టూని త్రీని సింప్లిఫై చేసాం ఇందులో ఇక్కడ త్రీని ఫోర్ని ఫస్ట్ సింప్లిఫై చేస్తున్నాం టూ ప్లస్ సెవెన్ ఈజ్ ఈక్వల్ టు నైన్
చూడండి ఆన్సర్ ఇస్ 9 9 అంటే మనం ఆర్డర్ మార్చాం, ఆర్డర్ మార్చినా కూడా ఆన్సర్ అయితే మనకి సేమ్ వచ్చింది నాన్న. 2 + 3 + 4 ఈజ్ ఈక్వల్ టు, దిస్ ఈజ్ ద అసోసియేటివ్ ప్రాపర్టీ అండర్ ఎడిషన్. ఓకే నాన్న, అందరికీ అర్థం కదా? మీరు ఎగ్జామ్ సెట్ ఇచ్చుకోవచ్చు, ఏబిసి వాల్యూస్ మీకు గివెన్, మీకు నచ్చిన వాల్యూస్ ఇచ్చుకొని దీన్ని మీరు చెక్ చేసుకోవచ్చు. దీనిగా ఎనీ నెంబర్స్కి ఒక ప్రాపర్టీది ఎప్పుడు అంటామనంటే హోల్ నెంబర్స్లో ఎనీ నెంబర్ తీసుకొని చెక్ చేసిన దిస్ ఈజ్ ఆల్వేస్ ట్రూ, దిస్ ఈజ్ ఆల్వేస్ ట్రూ. వాట్ ఈస్ ద ట్రూ? దిస్ ఈజ్ ద ఎల్హెచ్ఎస్, దిస్ ఈజ్ ద ఆర్హెచ్ఎస్. ఎల్హెచ్ఎస్ ఈజ్ ఈక్వల్ టు ఆర్హెచ్ఎస్ అవుతుంది. సో దిస్ ఈజ్ ద అసోసియేటివ్ ప్రాపర్టీ అండర్ ఎడిషన్ ఫర్ హోల్ నెంబర్స్. ఓకేనన్న, అందరికీ అర్థమైందా? ఓకే, రైట్ రైట్ డౌన్. చూడండి ఫోర్త్ వన్, ఎడిటివ్ ఐడెంటిటీ. ఎడిటివ్ ఐడెంటిటీ అంటే ఇంకేం లేదు, చూడండి మీకు ఇవన్నీ 6th 7th లో ఉంటాయన్న కంబైండ్గా అన్నా. ఇన్ జనరల్ ఏ ఈజ్ ఏ హోల్ నెంబర్, ఏ ఈజ్ ఏ హోల్ నెంబర్. సపోజ్ చూడండి ఏ ప్లస్ జీరో, ఏదైనా ఒక నెంబర్కి జీరోని ప్లస్ చేస్తే మళ్ళీ ఏమొస్తానన్న, అగైన్ సేమ్ ఏ ప్లస్ జీరో అంటే ఏ. అలాగే జీరో ప్లస్ ఏ అన్నా కూడా ఏ వస్తుంది. దిస్ ఈజ్ ద ఎడిటివ్ ఐడెంటిటీ, దిస్ ఈజ్ ఎడిటివ్ ఐడెంటిటీ. ఏంటంటే జీడీడీ, వాట్ ఈస్ ద ఎడిటివ్ ఐడెంటిటీ? ఏ నెంబర్ని మనం ప్లస్ చేస్తే మళ్ళీ అగైన్ సేమ్ నెంబర్ వస్తుంది ఇక్కడ మనకి, జీరో. సో జీరో ఈజ్ ఎడిటివ్ ఐడెంటిటీ. అంతేనండి, సింపుల్ అన్నమాట. చూడండి 2 + 0 2, 3 + 0 3, 4 + 0 4, 5 + 0 5. అగైన్ ఏది ఇచ్చుకోండి కూడా మీకు అదే మీకు నెంబరు వస్తుంది. ఇప్పుడు నెక్స్ట్ టాపిక్ ఏంటంటే డివిజన్ బై జీరో. డివిజన్ బై జీరో అంటే జీరోతో డివిజన్ చేయడం ఎట్లాగా. ఇప్పుడు చూడండి, ఇక్కడ మామూలుగా మనకి మీకు అందరికీ తెలుసును 6 / 2 అంటే అర్థం ఏంటన్నాడు, 6ని 2తో డివిజన్ చేయాలి. మీకు అందరూ మామూలుగా ఏం చెప్పేస్తారు, 2 3 6, వేరే ఆన్సర్ ఇస్ 3. ఓకే, కానీ ఇప్పుడు ఇది ఎలా వస్తుంది అంటే డివిజన్ ఈజ్ నథింగ్ బట్ రిపీటింగ్ సబ్ట్రాక్షన్. అంటే ఈ 6లో నుంచి 2ని మైనస్ చేయాలన్న. వాట్ ఈస్ ద ఆన్సర్? 4. ఒకసారి చేస్తే 4 వచ్చింది, మళ్ళీ ఈ 4లో నుంచి ఈ 2నే మళ్ళీ అలా అగైన్ ఈ 2నే మనం మైనస్ చేస్తుండాలి. 4 - 2 2, రెండోసారి చేసాం సెకండ్ టర్మ్, రిమైనింగ్ 2 2 - 2 = 0. ఎప్పుడు వేసి వచ్చింది అది, ఈ యొక్క ఈ 0 ఇప్పుడు వచ్చింది, హౌ మెనీ టైమ్స్ ఆర్ సబ్ట్రాక్టెడ్ 2 from 6? 3 times చేసాం. సో 3 ఇస్ ద ఆన్సర్. ఓకే, అది డివిజన్. ఓకేనా, సపోజ్ చెప్తాను నేను అదే చెప్పుకుందాం, 6 / 2 6 / 2. అందరికి అర్థమైందని అనేది ఇప్పుడు ఇది డివిజన్ ఈజ్ నథింగ్ బట్ రిపీటింగ్ ద సబ్ట్రాక్షన్. 6 / 2 అంటే వాట్ ఈస్ ద ఆన్సర్ చూసుకుంటే ఏమవుతుందన్నా, 6 - 2 = 4, 4 - 2 = 2 2 - 2 = 0. ఇది ఫస్ట్ టైం, ఇది సెకండ్ టైం, థర్డ్ టైం, వేర్ 6 / 2 = 3. ఓకే, ఇప్పుడు మరి జీరోతో వచ్చేసి అనుకుందామండి, 6 / 0 అనుకుందాం. అండ్ ఇప్పుడు మనం ఇప్పుడు ఏం చేయాలి, మనకి 6లో నుండి 0ని మైనస్ చేయాలి, అంతేనా? 0 ఒక ఫస్ట్ టైం చేసాం, మళ్ళీ అగైన్ మళ్ళీ ఇక్కడ ఉంది అంటున్నా కదా, మళ్ళీ చేయాలి 0, మళ్ళీ 0 చేయండి. 6 ఫస్ట్ టైం చేసాం, సెకండ్ టైం చేసాం, థర్డ్ టైం చేయండి, మళ్ళీ అగైన్ 6, మళ్ళీ థర్డ్ టైం చేయండి 6, ఫోర్త్ టైం చేయండి మళ్ళీ 6. అలా ఎన్నిసార్లు చేసినా మళ్ళీ నీకు ఏమొస్తుంది కదా, 6ే వస్తుంది. అంటే ఇప్పుడు జీరో దగ్గర మనం డివిజన్ చేయగలమా? చెయ్యలే, అదేనమాట, ఇంకేం లేదండి. ఇక్కడ చూడండి, ఇక్కడ మనం డివిజన్ ఇక్కడ మనం రిపీటింగ్ చేస్తూ ఉంటే ఇది ఎలాగ మైనస్ అయ్యి 0 అయినా వస్తుంది, లేకపోతే ఒక రిమైండర్ అయినా ఇక్కడ మనకి మిగులుతూ ఉంటుంది.
కానీ ఇక్కడ చూస్తే మళ్ళీ మనకి ఏమవుతుంది, మనకి ఎన్నిసార్లు నువ్వు దాన్ని సబ్ట్రాక్ట్ చేసినా కూడా అగైన్ ఇట్ కమ్స్ ద 6666. సో డివిజన్ జీరోతో డివిజన్ అవుతుందా? అవ్వదు. సో దేర్ ఈజ్ నో డిఫైన్డ్ బై, ఇక్కడ ఇదంతా కూడా క్లియర్ చేసుకున్నాను, రాయండి అందరూ కూడా, ప్లేస్ లేదు కిందనే. డివిజన్ బై జీరో ఈజ్ నాట్ డిఫైన్డ్, నాట్ డిఫైన్డ్, దట్ ఈస్ ద ఆన్సర్. ఓకేనన్నా, మనకి ఇవి మనం నేర్చుకున్న ప్రాపర్టీస్, ఇవన్నీ కూడా ఎడిషన్లో వచ్చాయి. నెక్స్ట్ మనం ఏం నేర్చుకుంటామంటే, ఇప్పుడు మల్టిప్లికేషన్లో కొన్ని ప్రాపర్టీస్ మళ్ళీ మనం నేర్చుకుంటాం. సేమ్ ప్రాపర్టీస్ ఏంటంటే, ఫస్ట్ నుంచి ఒకటి మనకి ఇక్కడ క్లోజరు, కమ్యుటేటివ్, అసోషియేటివ్ ప్రాపర్టీ నేర్చుకుంటున్నాను. ఓకే, రైట్ డౌన్. చూడండి, ఇప్పుడు ప్రాపర్టీస్ ఆఫ్ హోల్ నెంబర్స్ అండర్ మల్టిప్లికేషన్. ఫస్ట్ ప్రాపర్టీ ఇందాక ఏం చెప్పుకున్నాం, క్లోజర్ ప్రాపర్టీ. ఫస్ట్ ఏంటండి, క్లోజర్ ప్రాపర్టీ ఇందా మనం ఇప్పుడు కూడా అండర్ ఎడిషన్, ఇప్పుడు ఇక్కడ అన్ని కూడా మల్టిప్లికేషన్. అండ్ ఇప్పుడు ఇక్కడ మనం క్లోజర్ ప్రాపర్టీ అంటే, వీఆర్ టేకెన్ టూ హోల్ నెంబర్స్, సపోజ్ 2, 3 టూ హోల్ నెంబర్స్ మల్టిప్లై చేయండి, 2, 3 6, అంటే ప్రోడక్ట్ ఆఫ్ ఎనీ టూ హోల్ నెంబర్స్ ఈజ్ ఆల్వేస్ హోల్ నెంబర్. దిస్ ఈజ్ ద క్లోజర్ ప్రాపర్టీ అండర్ మల్టిప్లికేషన్ ఆఫ్ హోల్ నెంబర్స్. ఓకేనన్న, అర్థం లేదా? ఎనీ టూ నెంబర్స్ తీసుకున్నాన్న, 3, 4, 3, 4 12, 5, 10, 50 ప్రోడక్ట్ ఆఫ్, దట్ ఈస్ ద, దీన్ని ఏ బి అనుకుంటే ఏ ఇంటూ బి ఈజ్ ఆల్వేజ్ ఈజ్ ఏ హోల్ నెంబర్, ఈజ్ ఆల్వేజ్ హోల్ నెంబర్, దట్ ఈస్ ద క్లోజర్ ప్రాపర్టీ. అంటే ఇప్పుడు క్లోజర్ ప్రాపర్టీ ఏమైందన్న, ఎడిషన్లో కూడా సాటిస్ఫై అయింది, మల్టిప్లికేషన్లో కూడా సాటిస్ఫై అయింది. చూడండి, ద ప్రోడక్ట్ ఆఫ్ ఎనీ టూ హోల్ నెంబర్స్, ఎనీ టూ హోల్ నెంబర్స్ ఈజ్ ఆల్వేస్ హోల్ నెంబర్, ఈజ్ ఆల్వేస్ హోల్ నెంబర్. ఏ కామా బి ఆర్ టూ హోల్ నెంబర్స్, టూ హోల్ నెంబర్స్. ఏ ఇంటూ బి ఈజ్ ఆల్సో హోల్ నెంబర్. ఓకే, దిస్ ఈజ్ ద క్లోజర్ ప్రాపర్టీ అండర్ మల్టిప్లికేషన్ ఆఫ్ హోల్ నెంబర్స్. అదంతా రాయని ఇంకా మీరు గుర్తుంచుకోవాలి. ఓకే, చూడండి ఎగ్జాంపుల్ చూడండి, 2, 2, 3 హోల్ నెంబర్స్, 2, 3 6 హోల్ నెంబర్ ఈజ్ ఏ హోల్ నెంబర్. 3, 6 3 and 6 ఆర్ హోల్ నెంబర్స్, 3 into 6 18 హోల్ నెంబర్స్. ఓకేనన్నా, దిస్ ఈస్ ద సమ్ ఎగ్జాంపుల్స్. సెకండ్ ప్రాపర్టీ ఏముంది, ఇందాక చెప్పుకున్నాం కమ్యుటేటివ్ ప్రాపర్టీ చెప్పుకున్నాం. ఏం చెప్పుకున్నా, కమ్యుటేటివ్. కామ్యుటేటివ్ ప్రాపర్టీ క్లోజర్ అయిపోయిందిగా, కామ్యుటేటివ్. ఎడిషన్లో ఏం చెప్పుకున్నాం చూడండి, కామ్యుటేటివ్ ప్రాపర్టీ అంటే ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు బి ప్లస్ ఏ అన్నాం. ఇప్పుడు ఇక్కడేమవుతుంది, ఇప్పుడు ఇక్కడ ఏ ఇంటూ బి ఈజ్ ఈక్వల్ టు బి ఇంటూ ఏ. ఓకేనన్నా, సింపుల్ అన్నమాట, ఇంకేం లేదు ఇక్కడ. ద ప్రోడక్ట్ ఆఫ్ ఇది ఇది సేమ్, ఇంకా ఏం చేసాం, ద సమ్ ఈజ్ సేమ్ అన్నాం అక్కడ. ఇప్పుడు ఇక్కడ ద ప్రోడక్ట్ ఈజ్ ద సేమ్, ద ప్రోడక్ట్ ఈజ్ ద సేమ్. ఇప్పుడమ్మా సేమ్ అవుతుంది చూడండి, ద ప్రోడక్ట్ ఆఫ్ టూ నెంబర్స్
ఇజ్ ఆర్డర్ ఈజ్ ఆల్టర్డ్. సో ఇజ్ ఆర్డర్ ఈజ్ ఆల్టర్డ్ దాన్ని మనం చేంజ్ చేసుకున్నా కూడా ఇక్కడ మనకి ఒకటే ఆన్సర్ వస్తుంది. అంటే 2 3 6, 3 2 6. దిస్ ఈజ్ ద కమ్యూటేటివ్ ప్రాపర్టీ అండర్ మల్టిప్లికేషన్ ఆఫ్ హోల్ నెంబర్స్. ఓకేనన్నా, అందరికీ అర్థమైంది చెప్పండి. అందరికి ఉండి పెడిది అక్కడ ప్లస్ ఇక్కడేమో ఇంటూ. ఇప్పుడు చూడండి చెప్తాను ఇక్కడ ఇది ఇన్ జనరల్ ఏ కామా బి ఎనీ టూ హోల్ నెంబర్స్. నాన్న ఇవన్నీ మీకు సెవెంత్లో ఉంటాయి, రిపీట్ చేసుకోండి. ఏ ఇంటూ బి ఈజ్ ఈక్వల్ టు బి ఇంటూ ఏ, ఏ ఇంటూ బి ఈజ్ ఈక్వల్ టు బి ఇంటూ ఏ. ఓకేనన్నా, ఇజే కమ్యుటేటివ్ ప్రాపర్టీ అండర్ మల్టిప్లికేషన్ అండర్ మల్టిప్లికేషన్. ఓకేనన్నా, రైట్ డౌన్ ఎగ్జాంపుల్స్ ఇక్కడ ఇద్దాం మళ్ళీ. చూడండి ఇప్పుడు చెప్పుకున్నాం, దీని ముందు మనం ఇక్కడ మనం కామ్యుటేటివ్ ప్రాపర్టీ చెప్పుకున్నాం. కామ్యుటేటివ్ ప్రాపర్టీ అని చెప్పాం, ఏ ఇంటూ బి ఈజ్ ఈక్వల్ టు బి ఇంటూ ఏ. ద ప్రోడక్ట్ ఈజ్ సేమ్, దాన్ని ఎలా సెవెంటీ లెటర్స్లో ద ప్రోడక్ట్ ఈజ్ సేమ్, సో ద ఆర్డర్ ఆఫ్ మల్టిప్లికేషన్ ఆఫ్ టూ హోల్ నెంబర్స్ ఈజ్ చేంజ్డ్. దాన్ని నువ్వు చేంజ్ చేసినా కూడా సేమ్ ఆన్సర్స్ ఇక్కడ మనకి వస్తున్నాయి. ఇప్పుడు దీన్ని మనం ఎగ్జాంపుల్స్ కూడా నేర్చుకుందాం చూడండి కాకపోతే ఒకసారి. ఇప్పుడు ఏ ఈజ్ ఈక్వల్ టు టూ, బి ఈజ్ ఈక్వల్ టు 4 తీసుకున్నాను. ఏ ఇంటూ బి అంటే 2 ఇంటూ 4 ఎంత, 8. బి టూ ఏ అంటే 4 ఇంటూ 2 ఎంత నాన్న, 8. అంటే ఇప్పుడు 2 ఇంటూ 4 అయినా 8, 4 ఇంటూ 2 అయినా కూడా 8. దిస్ ఈజ్ ద కామ్యుటేటివ్ ప్రాపర్టీ అండర్ మల్టిప్లికేషన్ ఆఫ్ హోల్ నెంబర్స్. ఏనన్నా అందరికీ అర్థమైందన్న. ఇప్పుడు థర్డ్ ప్రాపర్టీ ఏముంది ఇంకోటి కొన్నాం, క్లోజరు కమ్యుటేటివ్ అసోషియేటివ్ ప్రాపర్టీ. అసోషియేటివ్ ప్రాపర్టీ. ఓకేనా, అసోషియేటివ్ ప్రాపర్టీ చూడండి అక్కడ మనం అక్కడ ప్లస్ కాబట్టి అక్కడ అండర్ ఎడిషన్ కాబట్టి ప్లస్ తీసుకున్నాం, ఇక్కడ మనం ప్రోడక్ట్ కాబట్టి ఇంటూ తీసుకోవాలంతే. ఇన్ జనరల్ ఏ కామా బి కామా అండ్ సిఆర్ ఎనీ హోల్ నెంబర్స్, ఎనీ హోల్ నెంబర్స్. చూడండి అంత ఇక్కడ ఏ ఇంటూ బి ఇంటూ సి ఈజ్ ఈక్వల్ టు ఏ ఇంటూ బి ఇంటూ సి. ఫస్ట్ వీఆర్ ప్రోడక్ట్ ద ఏ ఇంటూ బి ఇంటూ సి బ్రాకెట్. తర్వాత ఇక్కడ ఏం చేయకూడదు, ఇక్కడ ఇంటూ చేసాం. ఇప్పుడు ఇక్కడేమో బి ఇంటూ సి చేయాలి ఇప్పుడు ఇక్కడ అనమాట. అది దిస్ ఈజ్ ద అసోషియేటివ్ ప్రాపర్టీ. దిస్ ఈజ్ అసోషియేటివ్ ప్రాపర్టీ అండర్ మల్టిప్లికేషన్. ఓకేనన్నా, ఒక ఎగ్జాంపుల్ ఇస్తాను చూడండి. మీ బుక్ తీసుకున్న తర్వాత కొన్ని ఎగ్జామ్స్ మీరు చేసుకోవాలి, కొన్ని మాత్రం ఎగ్జాంపుల్స్. ఇవన్నీ మీకు సెవెంత్లో కూడా ఉంటాయనన్నా, జాగ్రత్తగా అబ్జర్వ్ చేయండి. సపోజ్ 2 3 5 ఆర్ హోల్ నెంబర్స్ ఆర్. ఇప్పుడు ఎవరాయచ్చు 2 ఇంటూ 3 ఇంటూ 5, 2 ఇంటూ 3 ఇంటూ 5. ఫస్ట్ వీఆర్ మల్టీ ప్రోడక్ట్ ఆఫ్ టూ ఫస్ట్ టూ నెంబర్స్, ఇక్కడ లాస్ట్ టూ నెంబర్స్ తీసుకుంటాం ఇంటూ అనమాట. ఓకే, ఫస్ట్ వీఆర్ సింప్లిఫైయింగ్ బ్రాకెట్స్ 2 3 6 ఇంటూ 5. 2 ఇంటూ ఫస్ట్ బ్రాకెట్లో చెప్పండి, 3 ఇంటూ 5 అంటే 15, వెరీ గుడ్. 6 5 30, 2 15 30. చూడండి వేరు ఆన్సర్ ఇద సేమ్ 30 30 వచ్చింది ఈక్వల్ టు. అలా మీరు ఎనీ నెంబర్స్ తీసుకున్నా, ఏ నెంబర్ తీసుకున్నా కూడా ఇట్లా చేస్తే మనకి ఏమొస్తుంది, ఇది ఎల్హెచ్ఎస్ ఈజ్ ఈక్వల్ టు ఆర్హెచ్ఎస్. ఎల్హెచ్ఎస్ అంటే లెఫ్ట్ హ్యాండ్ సైడ్,
is equal to right side and RHS, right hand side and antam. Okay, this is the associative property under multiplication of whole numbers. ఇప్పుడు మనం నేర్చుకున్నాను ఒకసారి రివిజన్ చేస్తాం చూడండి ఒకసారి ఎడిషన్లో చెప్పుకున్నాం క్లోజరు కమ్యుటేటివ్ అసోషియేటివ్ ఎడిటివ్ ఐడెంటిటీ అంతేనా ఎడిటివ్ అయిన తర్వాత డివిజన్ బై జీరో ఓకే మల్టిప్లికేషన్ నేర్చుకున్నాం ఇక్కడ మళ్ళీ క్లోజరు కమ్యుటేటివ్ అసోషియేటివ్ నేర్చుకున్నాం మూడు ఓకేనా అన్న రైట్ డౌన్ రైట్ అన్న మనం మల్టిప్లికేషన్లో త్రీ నేర్చుకున్నాం క్లోజర్ కమ్యుటేటివ్ అసోషియేటివ్ మల్టిప్లికేటివ్ ఐడెంటిటీ మనకి ఎడిషన్లో కూడా చెప్పుకున్నాం ఎడిటివ్ ఐడెంటిటీ అని వాట్ ఈజ్ ఎడిటివ్ ఐడెంటిటీ జీరో ఎందుకు సమ్ ఆఫ్ టూ నెంబర్స్ ఇన్ దిస్ నెంబర్ వన్ ఈజ్ ద జీరో సో అగైన్ ద టూ నెంబర్స్ తో ప్లస్ చేస్తే ఏమొస్తుంది టూ ప్లస్ జీరో ఈక్వల్ టూ అగైన్ ద సేమ్ నెంబర్ అగైన్ ద సేమ్ నెంబర్ దట్ ఈస్ ద జీరో ఈజ్ ద ఎడిటివ్ ఐడెంటిటీ అన్నాం ఇప్పుడు అలాగే ద ప్రోడక్ట్ ఆఫ్ టూ హోల్ నెంబర్స్ మల్టిప్లికేషన్ ఆఫ్ టూ హోల్ నెంబర్స్ మల్టిప్లికేషన్ ఆఫ్ టూ హోల్ నెంబర్స్ ఇఫ్ వన్ నెంబర్ ఈజ్ వన్ ఆ టూ నెంబర్స్లో వన్ నెంబర్ కానీ వన్ అయింది అనుకున్నాను దెన్ the product of is equal to the other number అంటే దీన్ని చెప్పమంటే ఎలా ఇచ్చో ఇన్ జనరల్ ఇది సిక్స్త్లోని సెవెంత్లో రెండు కంబైన్ చెప్పేస్తున్నాను అన్న ఇన్ జనరల్ ఏ ఈజ్ హోల్ నెంబర్ అంటే ప్రోడక్ట్ ఆఫ్ మల్టిప్లికేషన్ ఆఫ్ టూ వన్ ఇది వన్ ఏ ఇంటూ వన్ మళ్ళీ వస్తుంది దాని ద ప్రోడక్ట్ ఆఫ్ ఈజ్ ఈక్వల్ టు అదర్ నెంబర్ ఒక నెంబర్ కానీ ఒకటైతే ఎంత వస్తుంది ఆ ప్రోడక్ట్ అండి అదర్ నెంబర్ ఎంత ఉంది ఏ అనమాట అది దట్ ఈస్ వన్ ఇంటూ ఏ అయినా ఏ ఇంటూ వన్ అయినా ఆన్సర్ ఇస్ ఈక్వల్ టు ఏ సో వన్ ఈజ్ వన్ ఇప్పుడు అంటామంటే వన్ ఈజ్ మల్టిప్లికేటివ్ ఐడెంటిటీ మల్టిప్లికేటివ్ ఐడెంటిటీ అని అంటాను నన్ను అర్థమేనా వాట్ ఈస్ ద ఎడిటివ్ ఐడెంటిటీ జీరో మల్టిపుల్ ఐడెంటిటీ అన్న వన్ అంటే వన్తో మనం ఏ నెంబర్ని మనం ఇంటూ చేసినా మళ్ళీ అగైన్ సేమ్ నెంబర్ వస్తుంది అన్నమాట ఏ నెంబర్ అయితే ఇంటూ చేస్తామో అదే నెంబర్ ఇక్కడ మనకు వస్తుంది కాబట్టి సో వన్ అని ఇక్కడ మనం మల్టిప్లికేటివ్ ఐడెంటిటీ అని అంటాను అన్న సపోజ్ ఎగ్జాంపుల్ చూడండి టూ వన్ జా టూ త్రీ వన్ జా త్రీ ఫోర్ వన్ జా ఫోర్ అలాగనమాట ఎనీ నెంబర్ ఏది తీసుకున్నా కూడా మనకు వచ్చే మల్టిప్లికేటివ్ ఐడెంటిటీ ఓకే తర్వాత ఇంకా లాస్ట్కి ఏముందనంటే మనం అనుకోవచ్చు ఇంకా జీరో ఉందనుకుందాం ఏ నెంబర్ని మీరు జీరో ఇంటూ చేయండి మళ్ళీ అగైన్ జీరో వస్తుంది అంటే మల్టిప్లై బై జీరో అంటే ఏ ఇంటూ జీరో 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 ఇంటూ ఏ జీరో అది కూడా మీరు కాస్తే అదనంగా మీరు దాన్ని మీరు స్టార్ మార్క్ చేసుకొని రాసుకోవచ్చు ఏ ఇంటూ జీరో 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 ఇంటూ ఏ ఇజ్ ఈక్వల్ టు జీరో ఇది మీకు సెవెంత్లో ఉంటుంది ఇది మామూలుగా ఓకేనా రైట్ ఇప్పుడు ఇది అయిపోయింది ఇంకొక ఇంపార్టెన్స్ ఒక ప్రాపర్టీ ఉంది డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ అంటారు దాన్ని మనం ఏమంటారన్న డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ ఇక్కడ ఎక్స్ప్లెయిన్ చేసిన తర్వాత దాని ఫార్ములా ఇక్కడ నేను మీకు రాస్తాను చూడండి ఒకసారి సపోజ్ వన్ టూ త్రీ ఫోర్ ఫైవ్ ఉంది ఫైవ్ ఇలా ఉన్నాయన్న ఫైవ్ ఉంటూ వన్ టూ త్రీ ఫోర్ చెప్పండి ఎన్ని ఉంటాయి గొల్లు ఇవి ఇవన్నీ ఉన్నాయి ఇవి ఇవి ఫైవ్ ఉన్నాయి ఫోర్ ఉన్నాయి హారిజాంటల్గా ఫైవ్ ఉన్నాయి వెర్టికల్గా ఫోర్ ఉన్నాయి ఫైవ్ ఇంటూ ఫోర్ అండ్ మొత్తం ఎన్నో దగ్గర అవుతున్నాయి ట్వంటీ అవుతున్నాయి ఇప్పుడు దీన్ని ఇక్కడికి ఇలా కట్ చేద్దాం అంటే ఇక్కడ ఇలా ఇవి పెడదాం ఎన్ని వచ్చాయి ఇవి హారిజాంటల్గా రెండు వచ్చాయి ఇలాగ ఫోర్ వచ్చాయి అంటే ఎంత అవుతుంది ఇప్పుడు ఇది టూ ఇంటూ ఫోర్ అయింది నాన్న ఇంకోటి ఎంతో చెప్పండి ఇక్కడ త్రీ హారిజాంటల్గా ఉన్నాయి ఇవి ఫోర్ ఉన్నాయి అంటే ప్లస్ ఎంత అవుతుంది ఇది త్రీ ఇంటూ ఫోర్ అవుతుంది ఓకే అంటే ఇప్పుడు ఫైవ్ ఇంటూ ఫోర్ని ఎవరు రాసాం టూ ఇంటూ ఫోర్ ప్లస్ త్రీ ఇంటూ ఫోర్ అని రాసాం టూ ఇంటూ ఫోర్ ఎంత నాన్న ఇది ఎయిట్ ఇవన్నీ వస్తున్నాయి ట్వెల్వ్ వస్తున్నాయి ఎయిట్ ప్లస్ ట్వెల్వ్
20 వచ్చింది కదా. దట్ ఈస్ ద డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ అంటారు. అంటే నేను చేసాం, డిస్ట్రిబ్యూట్ చేసాం, పంచేసాం, ఈ మొత్తం హోల్ పార్ట్ని రెండు పార్టీలు చేసాం. అలా చేసినా కూడా ఏమొచ్చింది, ఆన్సర్ ఇస్ ద సేమ్. దిస్ ఈస్ ద డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ అండర్ ఎడిషన్ ఆఫ్ మల్టిప్లికేషన్. చూడండి ఇక్కడ ఎడిషన్, ఇక్కడ ఈ రెండు మల్టిప్లికేషన్ చేసిన తర్వాత మనం ప్లస్ చేస్తాం ఇక్కడ మనం, ఓకేనా కదా. అంటే ఇప్పుడు దీన్ని ఎలా రాయొచ్చు అని చెప్తాను చూడండి. 5 × 4 ఉందా, నేను రాశాడు ఈ 5నేమో 2+3 అనమాట. 2+3 × 4, 2 4 = 8, 3 4 = 12. దిస్ ఈజ్ ద డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ అండర్ ఎడిషన్ ఆఫ్ మల్టిప్లికేషన్ ఓవర్ మల్టిప్లికేషన్, ఓకేనన్నా. ఇది ఎక్స్ప్లెయిన్ చేశాను కదా, నేను తర్వాత ఫార్ములా చెప్తాను. ఇప్పుడు ఇదంతా కూడా మీరు నోట్ చేసుకోండి కంప్లీట్గా. నన్ను చూడండి, ఇప్పుడు డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ ఆఫ్ మల్టిప్లికేషన్ ఓవర్ ఎడిషన్. ఇందులో మల్టిప్లికేషన్ ఉంది, ఎడిషన్ ఉంది. ఇప్పుడు ఏంటి, ఇంకా చెప్పిన దాన్ని ఒకసారి మీకు ఎక్స్ప్లెయిన్ చేయమంటే ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను చూడండి. ఒకసారి హారిజాంటల్ ఎన్ని తీసుకున్నాను అన్న, 4, 5, 1, 2, 3, 4, 5. వెర్టికల్గా 1, 2, 3, 4. ఇది కౌంటింగ్ ఎంత అవుతుంది, 5 × 4. హారిజాంటల్గా 5, వెర్టికల్గా 4, 5 × 4. నేను చేసాం ఇక్కడికి ఇలా కట్ చేసాం. ఇలా కట్ చేస్తే అప్పుడు ఇక్కడ ఎన్ని వస్తున్నాయి, 1, 2, 3, 4. ఇది ఎంత అవుతుందండి, ఇది 2 × 4 ప్లస్. ఇక్కడ ఎన్ని వస్తున్నాయి, 1, 2, 3, 1, 2, 3, 4. ఓకే, ఎంత అవుతుంది ఇప్పుడు, ఇది 3 × 4 అవుతుంది అన్న. అంటే చూడండి, ఇది సేమ్, ఇది దీన్ని ఏం చేసాం, ఇక్కడ 2 × 4 చేసాం, 3 × 4 చేసాం దీన్నే. అంటే ఇప్పుడు ఇది ఈక్వల్ ఎంత అవుతుంది, 5 × 4 అనేది 2 × 4 ప్లస్ 3 × 4కి ఈక్వల్ అవుతుంది, అవట్లేదన్న అవుతుంది, రైట్. ఇప్పుడు చూడండి, ఈ 5 ని 4 కామన్గా ఉంది, 5 ని 6. ఇప్పుడు 5 ని ఏం చేసాం, దీని మనం ఇలా ఉన్నదాన్ని 2 పార్ట్స్ చేసాం. 1 పార్ట్ ఇస్ 2, 2, 3. అంటే 2+3 × 4 ఇజ్ ఈక్వల్ టు 2 × 4 ప్లస్ 3 × 4. ఇప్పుడు చూడండి ఎంత అవుతుందో, 2 4 = 8, 3 4 = 12. 8+12 ఎంత అన్న, 20. 5 4 ఎంత అన్న, 20. ఓకే, దిస్ ఈజ్ ద డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ ఆఫ్ మల్టిప్లికేషన్ ఓవర్ ఎడిషన్. ఓకే, ఇన్ జనరల్గా దీన్ని ఎలా రాస్తానంటే ఇక్కడ రాస్తాను చూడండి అన్న. ఇన్ జనరల్ A, B, C ఎనీ హోల్ నెంబర్స్, మీరు ఏ నెంబర్స్ తీసుకున్నా తీసుకున్నా ఇవ్వండి, A+B × C, A+B × C. అండ్ ఏమవుతుంది ఇప్పుడు, A × C ప్లస్ B × C, A × C, B × C. దీన్ని మీరు ఇంకా రావచ్చు, సపోజ్ ఇది ఎక్కడ ఉంటే రావచ్చు కదా సార్, మీరు డౌట్ రావాలి కాకపోతే, లేకపోతే A × B+C అని రాయొచ్చు కదా సార్, ఇలా కానీ అంతేనా, ఇక్కడ డౌట్ రావచ్చు కదా, పర్వాలేదు రాసుకొచ్చినప్పుడు ఏమవుతుంది, A × B + A × C. ఇది కూడా మనం లెటర్స్ మార్చాం, ఇంకేట్లా అక్కడక్కడ పొజిషన్ మార్చాం. అంటే ఇప్పుడు ఇది రైట్ సైడ్ ఉంది, ఇదేమో లెఫ్ట్ సైడ్ ఉందన్నమాట, ఇంకేట్లేనన్న. ఓకేనా, దిస్ ఈజ్ ద డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ ఆఫ్ మల్టిప్లికేషన్ ఓవర్ ఎడిషన్. ఇది ఒక ఎగ్జాంపుల్ ఇస్తాను ఇప్పుడు, ఇవి దీని మీద ఒక ఎగ్జాంపుల్ ఇచ్చిన తర్వాత మనం సమస్యకి వెళ్దాం కొన్నాటికి. రైట్ డౌన్, చూడండి అన్న, 2 × 5 + 6 ఇచ్చాడు. దీన్ని మనం డిస్ట్రిబ్యూటివ్ ప్రాపర్టీలో రాయాలి, 2 × 5 + 6. దేని రాసిన నాకు 2 × 5 + 2 × 6. ఓకే, 2 × 5 + ముందు బ్రాకెట్ చేయంత అవుతుందో, 5 + 6 11. ఇప్పుడు ఇది ప్రోడక్ట్ ఆఫ్ 2 × 5 = 10 ప్లస్ 2 6 = 12, 2 11 = 22, 10 + 12 ఎంత అవుతుంది అన్న, 22. సేమ్ వచ్చింది ఆన్సర్ ఇక్కడ, ఈక్వల్గా వస్తానన్న. ఇటువంటి సమస్య ఇప్పుడు ఇక్కడ మీకు హోంవర్క్ ఎంత ఇస్తానో
చేయండి, ఫైవ్ ఇంటూ సెవెన్ ప్లస్ ఎయిట్ అలా చెక్ చేయండి. ఇంకోటి ఫైవ్ ప్లస్ సిక్స్ ఇంటూ సెవెన్, ఈ రెండు కూడా చెక్ చేయండి అన్న డిస్ట్రిబ్యూట్ ప్రాపర్టీ కింద. ఓకే చూడండి, వెరిఫై ద ఫాలోయింగ్ అనే మనం నేర్చుకున్నట్లు కొన్ని ఇచ్చారు చూడండి. ఫైవ్ ఇంటూ సిక్స్ బ్రాకెట్ ఇంటూ టూ, ఫైవ్ ఇంటూ బ్రాకెట్ సిక్స్ ఇంటూ టూ, ఇది చెప్తే ఇది మీరు హోంవర్క్ కింద చేయాలి, వెరిఫై చేయమన్నాడు. వాట్ ఈస్ ద ప్రాపర్టీ చెప్పండి. ఇప్పుడు ఇది త్రీ నెంబర్స్ ఉన్నాయి, ఇంటూ ఉంది, ఇలా ఫస్ట్ బ్రాకెట్ సెకండ్ బ్రాకెట్ ఉంది, అంటే ఏమవుతుంది ఇప్పుడు? ఇది అసోసియేటివ్ ప్రాపర్టీ ఆఫ్ మల్టిప్లికేషన్. ఫస్ట్ మనం ఏం చెక్ చేయాలి? బ్రాకెట్ చెక్ చేయాలి. ఫైవ్ సిక్స్ థర్టీ ఇంటూ టూ, ఫైవ్ ఇంటూ సిక్స్ టూ జా ట్వెల్వ్. ఓకే థర్టీ ఇంటూ టూ ఎంత అవుతుందన్న? సిక్స్టీ. ఫైవ్ ఇంటూ ట్వెల్వ్ ఎంత అవుతుందన్న? సిక్స్టీ. సరే ఈక్వల్ వచ్చిందా లేదా? దీన్ని ఇప్పుడు ఏంటంట, అసోసియేటివ్ ప్రాపర్టీ అండర్ మల్టిప్లికేషన్. ఓకే ఇది కూడా మీరు అలాగే చెక్ చేయాలన్న, చెక్ చేస్తారు కదా. ఓకే రైట్ డౌన్. చూడండి అన్న, ఫైండ్ 196 ప్లస్ 57 ప్లస్ 4. మీరు మామూలుగా అయితే దీన్ని మనం చేసేస్తాం, ఎవరైనా చిన్నపిల్లలైనా చేసేస్తారు కానీ, బట్ ఇక్కడ మనం ఏం చేయాలంటే మనం నేర్చుకున్న ప్రాపర్టీస్ ఇక్కడ మనం యూజ్ చేయాలి. ఏ ప్రాపర్టీ నేర్చుకున్నారు మనం? కమ్యుటేటివ్, అసోసియేటివ్, క్లాజ్ అని నేర్చుకున్నాం కదన్నా, వాటిని సూటబుల్ ప్రాపర్టీగా మనం దీన్ని ఇంప్లిమెంట్ చేసి చేయాలి. ఫస్ట్ ఆఫ్ ఆల్ చూడండి, 196 57 ప్లస్ 4 ఈ రెండింటి బ్రాకెట్ పెడదాం. ఓకే పెట్టిన తర్వాత ఇప్పుడు చూడండి, 196 ప్లస్ ఇప్పుడు 157 ప్లస్ 4ని 4 ప్లస్ 57 రాయొచ్చా లేదా? ఏ ప్రాపర్టీ ఉపయోగించి రాయొచ్చు అంటే మనం నేర్చుకున్నాం చూడండి, 2 ప్లస్ 3 5, 3 ప్లస్ 2 5, అండ్ ఇప్పుడు ఏ ప్లస్ బి ఈజ్ ఈక్వల్ టు బి ప్లస్ సి అనమాట. వాట్ ఈస్ ద ప్రాపర్టీ? కమ్యుటేటివ్ ప్రాపర్టీ ఉపయోగించి ఇక్కడ మనం దాన్ని మనం మార్చామన్న. ఏ ప్రాపర్టీ? కమ్యుటేటివ్ ప్రాపర్టీ యూజ్ చేసి 57 ప్లస్ 4ని 4 ప్లస్ 57 కూడా మనం రాయొచ్చు. ఇది రిటన్ యాజ్ 457 ప్లస్ 4 4 ప్లస్ 57. ఓకే ఇప్పుడు తర్వాత చూడండి, ఎందుకు ఇలా మార్చాను తిన్నానంటే మనకి 100, 200, 300 అలా ఒక రౌండ్ ఆఫ్ నెంబర్ వచ్చే రకంగా దీన్ని మనం చేంజ్ చేసుకోవాలి. అంటే 196 4 ప్లస్ 200 వస్తుంది, కానీ ఇలా ప్లస్ చేయడం కంటే ఈ నెంబర్ని దీన్ని పక్కకు తేవాలి ఇక్కడికి, ఆ రెండు రౌండ్ ఆఫ్ చేయడం కోసం. అప్పుడు మనం ఈ యొక్క ప్రాపర్టీస్ని మనం యూజ్ చేయాలి. ఇప్పుడు చూడండి, ఇది ఏ ప్లస్ బ్రాకెట్ బి ప్లస్ సి ఉంది. ఇప్పుడు దీన్ని ఈ రెండు నెంబర్లకు ఉండే బ్రాకెట్ని ఈ ఫస్ట్ టూ నెంబర్స్కి బ్రాకెట్ మనం రాయొచ్చా లేదా? 196 ప్లస్ 4 ప్లస్ 57, వాట్ ఈస్ ద ప్రాపర్టీ? అసోసియేటివ్ ప్రాపర్టీ. ఇప్పుడు ఇది ఏ ప్రాపర్టీ నాన్న? అసోసియేటివ్ ప్రాపర్టీ యూజ్ చేసి ఈ ఈ ఈ ఫస్ట్ లాస్ట్ రెండింటికి బ్రాకెట్ ఉండే దాన్ని ఫస్ట్ నుంచి బ్రాకెట్ మార్చాం. 196 ప్లస్ 4 ఎంత నాన్న? 200. వెరీ గుడ్, ఎక్సలెంట్, బాగా చెప్పారు. ప్లస్ 57, 200 ప్లస్ 57 ఎంత నాన్న? ఎంత? 257. దట్ ఈస్ ద ఆన్సర్. చూసారా, అంటే మనం డైరెక్ట్గా ప్లస్ చేసి ఇవ్వచ్చు కానీ ప్రాపర్టీస్ యూజ్ చేసుకుంటూ మనం ఆన్సర్ని మనం ఫైండ్ అవుట్ చేసాం. ఓకేనా? రైట్ డౌన్. ఇటువంటి లెక్కలు కొన్ని వాటి ఇస్తాను, మీరు చేయాలి కొన్ని లెక్కలు. ఇంకా మీకు వర్కింగ్ ఉంటుంది దీంట్లో, మీకు ఎక్సర్సైజ్ ఉంటుంది, అందులో చేయండి. చూడండి అన్న, ఫైండ్ ఏమి ఇచ్చాడు? ఫైవ్ ఇంటూ నైన్ ఇంటూ టూ ఇంటూ టూ ఇంటూ త్రీ ఇంటూ ఫైవ్. ఓకే ఈ నెంబర్స్ అన్ని ఇచ్చాడు ఇక్కడ. మనం ప్రాపర్టీస్ మనకు సూటబుల్ ప్రాపర్టీ ఇక్కడ మనం యూజ్ చేసుకోవాలన్న. ఇప్పుడు ఫస్ట్ బ్రాకెట్
చెప్పండి, నైన్ ఇంటూ టూ బ్రాకెట్ పెడదాం, ఎందుకంటే ఈ ఫైవ్ టూ జెడ్ టెన్ వస్తుంది. ఓకే, ఈ ఫైవ్ టూ జెడ్ టెన్ వస్తుంది. ఓకే, కాబట్టి త్రీకి ఫైవ్ కూడా మనం బ్రాకెట్ పెడదాం. ఓకేనా? ఇప్పుడు చూడండి, ఫైవ్ ఇంటూ నైన్ ఇంటూ టూని టూ ఇంటూ నైన్ రాయొచ్చు కదా. ఏ ప్రాపర్టీ? కమ్యూటేటివ్ ప్రాపర్టీ ఉపయోగించుకొని రాసాం. దీని రాయొచ్చినన్నా త్రీ ఇంటూ ఫైవ్ని ఫైవ్ ఇంటూ త్రీ అనే రాసాం. ఏ ప్రాపర్టీ? కమ్యూటేటివ్ ప్రాపర్టీ ఉపయోగించుకొని యూజ్ చేసి ఉపయోగించాం. ఎలాగది? ఏ ఇంటూ బి ఈజ్ ఈక్వల్ టు బి ఇంటూ ఏ ఫార్ములా ఉపయోగించుకున్న చేసాం. ఇప్పుడు మళ్ళీ ఇప్పుడు చూడండి, ఈ మూడింటిని ఒక తీసుకుందాం, ఈ మూడింటిని ఒక సెట్ ఆఫ్ నెంబర్స్ తీసుకుందాం. ఓకేనా? తీసుకునేటప్పుడు ఇక్కడ కానీ చూస్తే ఈ మూడింటిలోనూ ఏ ఇంటూ బి ఇంటూ సి ఇలా ఉంది. ఏ ఇంటూ బి ఇంటూ సి లాస్ట్ రెండింటికి బ్రాకెట్ ఉంది. ఇప్పుడు దీన్ని ఫస్ట్ రెండింటికి బ్రాకెట్ రాస్తూ ఇలా రాయొచ్చు లేదా? వాట్ ఈస్ ద ప్రాపర్టీ? అసోసియేటివ్ ప్రాపర్టీ. అంటే ఇప్పుడు ఎలా రాయొచ్చు? ఫైవ్ ఇంటూ టూ ఇంటూ నైన్, ఫైవ్కి టూకి మనం బ్రాకెట్ మనం క్లోజ్ చేయొచ్చు. ఇంటూ ఇప్పుడు ఇది కూడా సేమ్ డీటెయిల్, ఈ ఫైవ్ ఇంటూ త్రీ బ్రాకెట్ కదా, ఇప్పుడు టూకి ఫైవ్కి బ్రాకెట్ పెడతాం అన్నమాట. టూ ఇంటూ ఫైవ్ టూ త్రీ. ఇక్కడ ఏ ప్రాపర్టీ ఉపయోగించాం మనం? అసోసియేటివ్ ప్రాపర్టీ ఇక్కడ మనం యూజ్ చేసాం. ఓకేనన్నా? అందరికీ అర్థం లేదా? చూస్తారా జాగ్రత్తగా నన్ను. ఇక్కడ ఈ మూడింటిని ఒక సెట్ ఆఫ్ నెంబర్స్గా తీసుకొని మనం చేశానన్న. ఓకే, రైట్. ఇప్పుడు ఫైవ్ టూ జా బ్రాకెట్ ఉంది కదా, ఎంత అవుతుందన్న? టెన్ ఇంటూ నైన్. టూ ఫైవ్ జా అంతనన్న? టెన్ ఇంటూ త్రీ. ఇప్పుడు మీకు చాలా ఈజీ చెప్పొచ్చు, ఈ రెండు కూడా ఇంటూ చేసుకోండి. టెన్ నైన్ జా నైంటీ, టెన్ త్రీ జా థర్టీ. ఓకేనా కదా? ఇప్పుడు చూడండి, అక్కడ మనం ఒక రౌండ్ ఆఫ్ నెంబర్స్ ఇక్కడ మనం చేసుకోవాలి. ఏ నెంబర్ని ఎక్కడ తీస్తే రౌండ్ ఆఫ్ అవుతుందో మీరు చూసుకోవాలన్నమాట. అది మన దాన్ని మనం మీరు దాన్ని చూసుకోవాలి. ఫైవ్కి టూకి రౌండ్ ఆఫ్, దీనికి దీనికి రౌండ్ ఆఫ్ చేస్తే లెక్క వస్తుంది. సో నైన్ థర్టీ ఎంత అవుతుందన్న? మీరు చేసుకుంటే జీరో జీరో టూ జీరోస్ వస్తుంది. నైన్ త్రీ జా ట్వంటీ సెవెన్, టూ థౌజండ్ సెవెన్ హండ్రెడ్ మల్టిప్లై చేస్తే. ఓకేనన్న? అర్థం లేదు అందరూ కూడా? రైట్ డౌన్. ఇటువంటి లెక్కలు కొన్ని మీకు హోంవర్క్ కింద కొన్ని లెక్కలు ఇస్తాను, రాస్తాను బోర్డు మీద. అలాగే ఎక్సర్సైజ్ టూ కూడా ఉంది, అది కూడా మీరు హోంవర్క్ కింద చేయాలి. చూడండి, ఫైండ్ ద వాల్యూస్. త్రీ నైన్టీన్ ప్లస్ సిక్స్టీ నైన్ ప్లస్ ఎయిటీ వన్, ఫోర్ థర్టీ వన్ ప్లస్ థర్టీ సెవెన్ సిక్స్టీ నైన్ ప్లస్ సిక్స్టీ త్రీ, టూ ఇంటూ సెవెంటీ వన్ ఇంటూ ఫైవ్ ఫిఫ్టీ ఇంటూ సెవెంటీన్ ఇంటూ టూ. ఈ నాలుగు కూడా మీరు కమ్యూటేటివ్ అండ్ అసోసియేటివ్ ప్రాపర్టీ యూజ్ చేసుకొని అది ఎడిషన్ అవ్వచ్చు. ఇక్కడ ఎడిషన్ వస్తుంది, ఇది ఎడిషన్ వస్తుంది, ఇది మల్టిపుల్, ఇది మల్టిప్లైన్ వస్తుంది. అవి ఉపయోగించుకొని మీరు దీన్ని సింప్లిఫై మీరు చేయాలి. అవన్నీ మీరు ఈ నాలుగు కూడా హోంవర్క్ కింద చేయాలి. ఎందుకంటే మనకి ఇక్కడ అన్ని చెప్పాలని మనకు టైం చాలా దగ్గర ఇక్కడికి ఉన్న టైంలో మీకు ఎక్కువ కాన్సన్ట్రేట్ ఇవ్వాలి కాబట్టి మనం ఒక్కొక్క దాని ఆ ప్రాపర్టీ మీద బేస్ అయ్యే కొన్ని ప్రాబ్లమ్స్ ఇక్కడ మీకు చెప్తా ఉన్నాను. ఇప్పుడు చూడండి, ట్వెల్వ్ ఇంటూ సెవెంటీ ఫైవ్, ట్వెల్వ్ ఇంటూ సెవెంటీ ఫైవ్ యూజింగ్ డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ యూజ్ చేసి ఇక్కడ మనం దీన్ని చేయాలి. డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ చూడండి, వెరీ ఈజీ అన్న. ట్వెల్వ్ ఇంటూ ఇందులో ఏ నెంబర్ని సమ్ ఆఫ్ టూ నెంబర్స్ మనం రాసుకోవాలన్న. సెవెంటీ ఫైవ్ ఎలా ఇచ్చానంటే సెవెంటీ ప్లస్ ఫైవ్, సెవెంటీ ప్లస్ ఫైవ్. ఓకే, ఇప్పుడు చూడండి డిస్ట్రిబ్యూటివ్ అర్థం ఏంటి? ఈ ట్వెల్వ్తో సెవెంటీన్ వస్తాయి ఇంటూ చేయాలి, ప్లస్ ఇదే ట్వెల్వ్తో ఎగ్గే ఫైవ్ను కూడా మనం ఇంటూ చేయాలి. ట్వెల్వ్ సెవెంటీ ఎంత అవుతుందన్నా? ట్వెల్వ్ జీరో జీరో, ట్వెల్వ్ సెవెన్ జా ఎయిటీ ఫోర్. ఓకే, వెరీ గుడ్. ట్వెల్వ్ ఫైవ్ ఎంతనన్నా? సిక్స్టీ, వెరీ గుడ్ ఆన్సర్. ఎయిట్ ఫార్టీ ప్లస్ సిక్స్టీ ఎంతనన్నా? నైన్ హండ్రెడ్ వెరీ గుడ్ ఆన్సర్. అండ్ ఇది నైన్ హండ్రెడ్ ఆన్సర్. ఈ రెండు ఇంటూ చేయండి, మీకు ఇంతే వస్తుంది. దీన్ని మీరు ఇంకోలా కూడా చేయొచ్చు నాన్న. అంటే మాకు మన ఫార్ములా ఏం చెప్పామంటే ప్లస్ చెప్పాను ఇక్కడ, డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ ఆఫ్ మల్టిప్లికేషన్ ఓవర్ ఎడిషన్ అన్నాం. ఓవర్ సబ్ట్రాక్షన్ కూడా చేయొచ్చు. ఎలాగనంటే ట్వెల్వ్ ఇంటూ సెవెంటీ ఫైవ్ ఎలా రాయొచ్చు? ఎయిటీ మైనస్ ఫైవ్ రాయొచ్చు. ఓకే, ట్వెల్వ్ ఇంటూ ఎయిటీ, ఈ రెండు
మైనస్ ఉంది ఇక్కడ చూడండి నాన్న, ఇక్కడ ఇక్కడ ప్లస్ ఇక్కడ మైనస్, అంటే ఒకటే ప్రాపర్టీ చెప్పేస్తాను ఇక్కడ రెండు వచ్చేస్తే. ట్వెల్వ్ ఇంటూ ఫైవ్, ట్వెల్వ్తో ఎయిటీ ఒకసారి, ఫైవ్ ఒకసారి. ట్వెల్వ్ ఎయిటీ ఎంత అవుతుందన్నా? ట్వెల్వ్ జీరో జీరో, ట్వెల్వ్ ఎయిట్ జా 96, వెరీ గుడ్, గుడ్ ఆన్సర్. ట్వెల్వ్ ఫైవ్ ఎంతనన్నా? 60, వెరీ గుడ్. 960లో 60 మైనస్ చేయండి ఎంత వస్తుందో? 900. చూసారా ఆన్సర్ మీకు ఇక్కడ వచ్చింది లేదా? రెండు సేమ్ ఆన్సరే వచ్చింది. దిస్ ఈజ్ ద డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ. మనం యూజ్ చేసేక్కడ మనం ప్లస్ ఎక్కడేమో మైనస్, ఇలా మనం మన ప్రాపర్టీస్ని యూజ్ చేసుకుంటూ మనం చేయొచ్చు. మీ టెక్స్ట్ బుక్లో ఇంకా కొన్ని సమస్యలు ఉన్నాయి వీటి మీద, ఇక్కడ రాస్తాను చూడండి. ఫైండ్ 25 × 78 డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ ఉపయోగించి రాయాలన్న. 17 × 26 చౌడు అన్న. 49 × 68 ప్లస్ 32 × 49, ఈ మూడు కూడా ఫైండ్ అవుట్ చేయాలి యూజింగ్ ద డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ. యూజ్ చేసుకుంటూ మీరు నెక్స్ట్ ఏం చేస్తారంటే ఎక్సర్సైజ్ 2.2, ఎక్సర్సైజ్ 2.2ని మీరు చేయాలి అందరూ కూడా. 2.2 అనేది మరి ఇంకా నేను ఇంకా ఎక్స్ప్లెయిన్ చేయను, ఎందుకంటే ఇందులోని సమస్యలా మీకు అందులో ఉంటాయి యాజ్ ఇట్ ఈజ్గా, ఇంకేం ఉండవు. ఇంకా నెక్స్ట్ మనం నెక్స్ట్ క్లాస్ కల్లా నెక్స్ట్ వెళ్ళిపోతాం వేరే వేరే కాన్సెప్ట్కి, హోల్ నెంబర్స్లోనే వేరే కాన్సెప్ట్కి వెళ్ళిపోతున్నాం మనము. ఓకేనన్నా? అందరూ కూడా ఎంతవరకు అయిన వీడియోస్ అన్నీ కూడా జాగ్రత్తగా చూడండి, సబ్జెక్ట్ నేర్చుకోండి. ఓకేనన్నా? అందరూ కూడా ఏం అర్థం కాలేదనుకుంటే, డౌట్లు ఉంటే వాట్సాప్ ద్వారా కానీ దేని ద్వారా కానీ మమ్మల్ని కన్సల్ట్ చేయండి అన్న. ఓకే, రైట్ రైట్ డౌన్.